ยังบ่ทันได้อันใบสุทธิสามเนาะ บ่ทันถ่ายรูป พวกไปอันป่า ไปเที่ยวป่า เปลี่ยนสถานที่ ให้เฮ็ดใบสุทธิให้ก่อนจั่งไป อันพวกที่เหลืออยู่ พวกที่ได้แล้วก็ไป ก็ไปแล้ว หลังจากปีใหม่มานี่ ไปเที่ยวป่า จาริก กังคะธุดงค์ นั่น ให้กลับมาก่อน 15 ค่ำเดือน 7 นะ กลับมาก่อน ก็เพื่อสิกลับมาเร็วกว่านั้นก็แล้วแต่ เพราะมันสิเริ่มออกฤดูฝน มันก็ลำบาก สำหรับผู้ที่อยากบวช ก็เดินทางมาฝึกหัดขานคำขออุปสมบท ฝึกหัดขานเอา ก็อยู่ไปเรื่อยๆ นั่นแหละ ซะก่อน บ่แม่นมาฮอดปึ๊บ ฟ้าวสิบวชเอาเดี๋ยวนี้ เดี๋ยวนี้เขา เพิ่นก็เบิ่งอยู่หั่นเลย บางคนเดินทางมาฮอดแล้ว มีจุดประสงค์ว่าสิบวช แล้วก็มานอนท่าบวชอยู่หั่นแหละ ฮอดบ่เฮ็ดอิหยังซ่อยหมู่ บ่ได้ไปบวชเด้ ถ้าเป็นแนวนั้น แม่นว่าเข้ามาแล้วก็แบบนั้นแหละ แบบนอนอยู่หั่นแหละ เล่นอยู่หั่นแหละ บ่ได้คิดว่าสิสร้างกิจกรรมอิหยัง หรือสิสละตัวเอง สละแรง คือบ่เฮ็ดการเฮ็ดงานอิหยัง นอนท่าบวช บางคนก็ โอ้ย กลับไป มันแบบนั้นแหละก็แบบนั้นแหละ บ่เฮ็ดหยัง บ่อ่าน บ่ศึกษาพระวินัย บ่ศึกษาพระธรรม เวลาทำกิจกรรมร่วม คือทำวัตรจั่งซี้ ทำวัตรเช้า ทำวัตรแลง ก็บ่อยากมา แต่ก็เป็นค้านๆ อืดๆ นั่นๆ นี่ๆ โอ้โอ้อะอะไป ฝืนบืนมาแน่ แต่แรกๆ บัดชินแล้วก็เริ่มใส่ความเก๋า บ่อยากเฮ็ดนะ บางคนก็มาบวชแล้วก็ฟ้าวไปอยู่หม่องใหม่นั่นแหละ บ่ได้ฟังความเพิ่นจักเม็ด ความคำสอนนี่บ่แม่นอันโดยเฉพาะเพิ่นตั้งเอาเองเด้ พู้นพระวินัยพระพุทธเจ้าเพิ่นเด้ พวกอนุบัญญัติบวชเข้ามาแล้ว ให้อยู่เอานิสัยซะก่อน คำว่านิสัยฝึกหัด ฝึกหัดข้อวัตรปฏิบัตินั่นแหละ ซะก่อน 5 ปี จั่งย้ายออกไปอยู่หม่องใหม่ ก็จะไปนั่นน่ะ หรือถ้าเพิ่นว่าบ่ผ่าน บ่ให้ไป ให้อยู่นี่ ก็ได้อยู่ ถ้าฝืนไปก็เป็นไปทั่วนั่นแหละ ฝืนไปก็บ่รอด เอาตัวบ่รอดดอก จั่งซั้นล่ะ บางคนก็แบบนั้นแหละ บวชแล้วปึ๊บก็ฟ้าวไปเป็นอาจารย์ ฟ้าวไปเป็นอาจารย์เลย สอนเลย จั่งซี้แหม หลายอย่างอยู่ดอกที่เบิ่งๆ มานี่ เฮาก็ได้แต่แนะ ประคอง บอกทาง แต่ว่าถ้าคนมันบ่ปล่อยความยึดมั่นถือมั่นนี่ คือมันสิยึดในสิ่งที่มันคิดไว้เด้ คนมาบวช บางพวกยึดไว้ว่า กูบวชแล้วกูสิฟ้าวหนีไปอยู่หม่องใหม่ บวชนี่ปึ๊บนี่กูจะต้องไปอยู่อีกหม่องหนึ่งที่คิดไว้แล้ว หรือเว้ากันไว้แล้ว สิไปเป็นอาจารย์อยู่หั่นอยู่นี่ สิไปอ้างแค่ว่ากูบวชซื่อๆ เด้ เอิ้นว่ายึดความเห็นเจ้าของไว้ สรุปไว้แล้ว เฮาบวชแล้วสิฟ้าวไปหั่น สิไปอยู่นี่นะ ซึ่งเฮาก็มีผ่านมาหลายอยู่ บางคนฟ้าวบวชปึ๊บ หนีไปสวดมนต์ข้ามปี จั่งซี้ บ่ทันได้ใบอิหยังอยู่ มื้อเดียวสองมื้อไปละ ไปแบบบ่บอก ไปแบบแอบไปก็มี ไปบวชแบบโกงไป ขี้ตั๋วไปก็มี แหละ บ่รอด จั่งใดก็บ่รอด นั่นแหละ เป็นจั่งซั้น ตอนมาเว้าขอบวช เว้าปานพระอรหันต์ห่ามึงนี่ เพียงแต่ว่าพระวินัยข้อแค่นี้ก็บ่ทันได้รู้จักอยู่ ในการบวชมันบ่แม่นว่าสิไปยึดเอา สิ่งที่ตัวเองสรุปความเห็นไว้แล้วว่าต้องแบบนั้นแบบนี้ ตัวเองสิเฮ็ดไปตามใจตัวเอง บ่แม่นแบบนั้น มันก็ต้องมีครูมีอาจารย์ มีพระพี่เลี้ยงคอยแนะนำประคองกันไว้ตั๊ว นั่นแหละ คอยอันนี้ผิด อันนี้ถูก อันนี้ควร อันนี้บ่ควรเด้ บ่แม่นว่าบวชเข้ามาแล้วสิเป็นผู้วิเศษ หรือเป็นให้คนเคารพนับถือไปเลยเด้ คนละแบบกันอยู่กับความคิดที่คิดไว้ตั้งไว้ ที่ฟังมาหลายครูหลายอาจารย์ แล้วก็เอามาสรุปเป็นความเห็นเจ้าของ เป็นแบบนั้น เป็นแบบนี้ พวกก็นั่นแหละ เห็นอยู่นั่นแหละ ไปบ่บอก พวกเฮาคันเป็นห่วงกัน ห่วงหยัง ห่วงพระวินัย ห่วงพระวินัย อย่าเฮ็ดผิดแปลกแหวกแนวโดยพระวินัย ห่วงโดยธรรม โดยวินัยนั่นแหละ ห่วงคือจั่งดุจดังแขนขาอวัยวะของตน ไปอยู่หม่องใดก็นำเบิ่ง ไปอยู่หม่องใดก็นำบอก ถ้าบอกแล้วบ่ฟังก็คือตัด บ่ให้กลับมาอีกเด้บัดนี้ ผู้หนึ่งก็อยู่แถวนั่นแหละ บ้าๆ บอๆ แล้วล่ะ ป่วงแล้ว จักบ่ป่วง อยู่หัวตะพานผู้หนึ่ง โอ้ย มีแต่แนวลึกลับพิเศษ วิเศษไปพร้อม บ่แม่นแต่พิเศษ ได้อาทิตย์หนึ่งร้อยหนี ขี้คร้าน มันมีหยัง ขี้คร้านทำวัตร ขี้คร้านนั่นนี่ คือบรรลุแล้วสิบ่เฮ็ดหยัง ในความหมายของเขา ก็อยากเป็นทางบ้าแล้วล่ะ อีกผู้หนึ่งก็ไปตั้งตัวเป็นอาจารย์ สอนลูกศิษย์ลูกหา ไปมาลูกศิษย์ก็ภาวนาเก่งกว่าติ บัดนี้แก้เขาบ่ได้ติ นั่นแหละ จั่งซั้นก็มีเด้ บางคนก็ตอนเว้าวันอรหันต์โลด สิไปสวดมนต์ข้ามปี โอ้ย อรหันต์อิหยังไปจั่งซั้น คือมันบ่ฮู้จักเลยว่า คือบวชอยู่นี่ แล้วสิไปสวดมนต์ข้ามปีมื้ออื่น แล้วสิไปอยู่มื้ออื่น เพราะว่านัดกันไว้แล้ว จั่งซี้ก็มีเด้ ไปจักหยัง บ่แม่นแบบนั้นเด้อ ได้สิคิดว่าสิมาบวชแล้วมาเป็นอาจารย์เลยสิ หรือสิไปเป็นเจ้าอาวาสหม่องหั้นหม่องนี้เลยจั่งซี้ หลายคน หกเจ็ดพุ้นล่ะ จื่อก็บ่ได้ ฟ้าวไปเลยนะ หมู่นัดอยู่หั้น หมู่นัดอยู่นี่ ไปแล่นไปหาหมู่อยู่หั้นอยู่นี่ ไปจั่งซี้นะ พวกว่าสิไปบวชมนต์ข้ามปีอยู่ประเทศลาวว่าซั่น เท่าเดี๋ยวนี้บ่ทันมาอยู่ ก็บ่ต้องมาดอก เพราะว่าถ้าแบบนี้แล้วเราก็บ่เอา ถือว่าบ่เป็น บ่อยู่ในความรับผิดชอบของสถานธรรมเราแล้วนะ นะครับ หลายแบบ เลือกให้มันคักๆ ซะก่อนเด้อ ผู้ใดสิเลือกครูเลือกอาจารย์ อาจารย์บ่เคยเลือกลูกศิษย์ ลูกศิษย์นี่เลือก คือต้องยอมรับให้เพิ่นด่าเด้ ยอมรับ ยอมให้สอน ยอมให้บอก ถ้าบ่ยอมก็อย่ามา บ่แม่นแค่ว่ามาแอบ แค่ว่าบ่มีหม่องบวช หรือบ่มีเงินบวชจั่งซี้แหม บวชแล้วสิฟ้าวไปอยู่พุ้น ฟ้าวไปอยู่ นัดกับหมู่ไว้แล้ว มันบ่ธรรมดาเด้แนวนี้ เพราะฉะนั้นจะเป็นอาจารย์ แต่พระวินัยเบื้องต้นบ่ได้ มันสิเอาหยังมาได้ แล้วก็พาหมู่เฮ็ดไปทั่วทีปแล้วบัดนี้ อ่านมาจำมา มันบ่อึดได้อ่าน หนังสือพระไตรปิฎกก็มี อ่านเอา ความรู้จำกับความจริงมันคนละอย่างกันคือหยังนี่เด้อ ส่วนมากเว้าแต่แนวพุ้นล่ะ ระดับจิตสูง วาระจิตเข้าฌาน ออกฌาน หูทิพย์ตาทิพย์ แบบนั้นแบบนี้ อันนั้นคือหยัง นี่คือหยัง บางคนก็มาค้นหรือเค้นเอาคำตอบให้เฮาตอบเด้ เบื้องต้นก็ยังบ่ทันได้อยู่ มันจั่งใด๋สิไปได้ระหว่างที่สุดมันได้เนาะ ตัวเองบ่ทันมีประสบการณ์อิหยัง หรือว่าพวกสิมาบวช ต้องยอมให้เพิ่น คือยอมให้เพิ่นสอน บ่แม่นมาสอนเพิ่น นั่นแหละ ต้องยอมรับนะ เลือกดีๆ เด้อ เลือกบ่ถูกใจมันสิเสียใจเมื่อภายหลัง โอ้ย ผิดหวังไว้กูไว้ละบาด สอนบ่ตรงสเปคกู สอนบ่ตรงตัวเองยึด เข้าใจบ่ล่ะ บอกบ่ตรงที่เจ้าของยึด มันเลยผิด เข้าใจบ่ นั่นแหละ เอิ้นคำว่ายึดมั่นถือมั่น ยึดความเห็นเจ้าของเป็นใหญ่เด้นั่นน่ะ ตามความพอใจของเจ้าของเอง บางคนก็ถามเพื่อสิให้เฮาตอบว่ามันตรงกับครูบาอาจารย์องค์นั้นองค์นี้ หรือตรงกับหนังสือบ่ ตรงกับหลักการบ่ ตรงกับที่ตัวเองมีคำตอบไว้แล้ว นั่นแหละ จึงบอกว่า โอ้ย ฟังเบิ่งกวนอรหันต์ ก็มึงสิถามเป็นหยัง ก็มึงรู้อยู่แล้วเนาะ หลายอย่างอยู่ สำหรับนั่นก็คือมาศึกษาเบิ่งก่อนตั๊ว มาซ้อมเพิ่นเบิ่งก่อนตั๊ว อยู่แม่นจักเดือนพุ้นซะก่อนตั๊ว ไว้ บางคน 6 เดือนพุ้นเด้อ อยู่เบิ่ง บ่เข้าท่าเว้ย ก็ไปตั๊ว จั่งบ่เสียเวลา แม่นบ่ล่ะ โอ้ย อาจารย์บ่แม่นดอก เสียเวลากูเบิด หามึงนี่ ก็อยู่เบิ่งตอนบ่ทันบวช เฮาก็สิเบิ่งมันคือกัน มันเฮ็ดหยังบ่ ขึ้นมาทำวัตรบ่ ท่องบทนั่นนี่ หรือศึกษาบ่ หรือถ้าเฮ็ดเวียกเฮ็ดงานซอยหมู่แหน่ล่ะเว้ย เนาะ เฮ็ดหยังเขาพาเฮ็ดหยังก็เฮ็ดไป ก็แก๊กๆ ไปนั่นแหละ เฮาก็เบิ่งไปหั่นแหละ บางคนบ่เฮ็ดหยังเลย ถ้าเอาแต่บวชอย่างเดียว แค่ 2 อาทิตย์ก็ทนบ่ได้ หนีไปละ แม่นมึงบวชเข้ามา มึงก็บ่เฮ็ดหยังคือเก่าแล้ว มึงก็ไปขี้คร้าน นอนเว็นคือเก่าล่ะ มากินข้าวแล้วเก็บเอาของหนีแอบลี้ไปกินอยู่กุฏิคือเก่า แบบนั้นเลย สำหรับผู้สิเดินทางมาบวชก็เดินทางมา ก็มาอยู่ซะก่อน จะว่าครบ หมายถึงพระพี่เลี้ยงเพิ่นสอบ เพิ่นทวนให้ เพิ่นซ่อมให้จั่งซี้ ถ้าเพิ่นว่าผ่านก็ผ่าน ถ้าเพิ่นว่าบ่ผ่านก็บ่ผ่าน อีกอย่างหนึ่งก็หมู่พวกที่อยู่ร่วมกัน ถ้าเพิ่นว่าบ่เป็นตาดอกหมอนี่ บ่เฮ็ดหยัง สิคุยโว้โอ้อวดแต่กับหมู่ บ่มาเฮ็ดเวียกนำหมู่ บ่ออกไปจกบาตร บ่มาทำวัตรจั่งซี้ นั่นแหละ ก็ว่าให้กลับคืนเมือบ้านก็มีหลายคนอยู่เด้อ บ่เป็นตาดอก เมือซะไป เอาค่ารถให้พร้อม แบบนี้เด้อ บ่แม่นสิตั้งใจไว้ว่า ยึดไว้ หรือว่าสรุปความคิดเจ้าของไว้ว่า บวชแล้วกูสิฟ้าวไปอยู่พุ้น กูสิไปแบบนี้ กูสิเฮ็ดแบบนั้น กูสิเฮ็ดแบบนี้ หยุด วางไว้ซะก่อนอันนั้น นะ มันยึดมาแต่บ่ทันบวช ตั้งแต่บ่ทันบวชมันก็หลงมาบ่แฮงแล้ว บัดนี้ก็ยังมายึด บัดสิมาบวชก็มายึดอีก ก็มันหลงที่ตัวเองยึดว่าถูกอีกนะ จั่งว่ามันเอาเบื้องต้นมันได้ซะก่อนเถอะ อีหยังก็ดี พวกอันที่ไปไกล ก็มันก็บ่มีเวลา คือว่ามันก็ลืมไปนำเนาะ ว่าสิเฮ็ดใบสุทธิให้ ขาดอยู่สามองค์ เขาก็ยาก ยังแต่เฮ็ดรูปติดบัตรนั่นแหละ บางคนก็บ่ทันให้ซ้ำเด้ เบิ่งซะก่อน บ่แม่นว่าสิ มีหม่องเดียวนี่แหละ ที่ให้ได้ง่ายๆ อยู่ เพราะบางทีเจ็บไข้ได้ป่วยก็ต้องใช้อันนี้ เข้าโรงพยาบาลมันจั่งบ่ยากนำ แล่นไปเซ็นพุ้น แล่นไปเซ็นพี้ ไข้ได้ป่วยเข้าโรงพยาบาล หรือเดินทางไปพุ้นไปพี้ มันก็มีตัวรับรองให้คือใบสุทธินะ เฮานี่เบิ่งเอาใจใส่คือหยัง แต่ว่าเขาบ่เคยเอาใจใส่ในพระวินัย ในกฎในระเบียบ บ่แม่นหลวงพ่อตั้งเองเด้ พระพุทธเจ้าพุ้นเด้ ธรรมและวินัยนั่นแหละจะเป็นศาสดา เฮาก็เอานั่นหนึ่งเด้มาบอกให้ บางคนไปค้างคืนมื้ออื่น หากะบวชแต่สองสามมื้อหรือสองสามอาทิตย์จั่งซี้ เอาบาตรไปนำเด้อ สังฆะไปนำเด้อ แม่นบ่ บ่แม่นคิดเอาเองติ ว่าซั่น โอ้ย โคตรแม่มึงนี่ คิดเอาเองหาแม่มึงบ่ กูสิคิดเอาเองเป็นติ เฮ็ดนำพระวินัยนี่ตั๊ว อย่าขาดผ้าคล้อง อย่าขาดผ้าสามผืน อย่าขาดสังฆะ อย่าขาดจีวรสบงกับบาตร แน่ ถ้าขาดแล้วมันต้องมาอธิษฐานใหม่ ต้องมาเริ่มใหม่อีกนะ ไปหม่องใหม่ ไปอยู่หม่องใดก็ซ่าง แม่นปีหนึ่งก็ได้เอาไปนำเด้ บ่แม่นหากะบวชได้ 2 อาทิตย์ 3 อาทิตย์เด้ นั่นแหล้ว ถึง 5 ปีพุ้น ยังคล้องอยู่พอส่ำนั้น เทื่อสิปล่อยได้ พ พ้นพรรษาที่ 5 ไปพุ้นเด้ จั่งห่างกันได้ นั่นแหละ บาตรเพิ่นก็เอาไว้นี่ใกล้ๆ มือเฮานั่นแหละ ผ้าเพิ่นก็เอาไว้ใกล้ๆ ที่เฮามือเอื้อมถึงนั่นแหละ บ่ว่าสบง บ่ว่าจีวร บ่ว่าบาตรนะ นี่ผ้าสามผืนอันนี้ บ่ค่อยได้เว้าปานใดเรื่องนี้ เพราะว่าหยัง เพราะว่าแจกหนังสืออริยวินัยให้อยู่ นี่ก็ฟังกันไปหยัง อริยะ ข้อวัตรปฏิบัติของผู้พระอริยะ หรืออริยวินัย นั่นแหละ วินัยหรือข้อปฏิบัติ หรือข้อระเบียบการต่างๆ ของผู้จะเข้าถึงพระอริยะ มันบ่ทันอยากทำที่หามันนี่ มันหันเลย นั่งหันลงทางล่าง หันไปตามใจเจ้าของ คิดอยากเว้าอยากว่า อยากเฮ็ดแนวใดก็เฮ็ดไปนั่นแหละ อ่านเบิ่งจักรอบหนึ่งก็ยังดี จงบ่ได้สงสัย แสดงอาบัติก็พันได้เป็น ปฏิสังขโย พิจารณาอาหาร เครื่องนุ่งห่ม กุฏิหยังก็บ่ทันได้เป็น อยากไปแล้วเนาะ สวดคำท่องคาอันนั้นอันนี้ อยากไปแล้ว บ่ทันได้จักหยัง จั่งว่าเพิ่นเป็นหยังคือเพิ่นให้อยู่จัก 5 ปี ส่วนมากมันมาแบบนั้นแหละ มามีแต่แบบคิดเอาไว้ ตั้งเอาไว้ว่าสิเฮ็ดแบบนี้แบบนี้ เฮ็ดไปตามที่คิดไว้ ยึดไว้ บ่ได้ฟังได้บาด ว่าตัดสินใจดีๆ เด้อ ผู้ใดสิมาบวชก็ดี ต้องยอม คือต้องฟังความเพิ่น อันนี้จั่งว่าให้ทุกคนเลือกดีๆ เลือกอาจารย์ เลือกสถานที่ เลือกดีๆ จั่งบ่เสียเวลาอันมีค่าของพวกเจ้าเนาะ เพราะว่าเฮามันเฮ็ดบ่มีค่าอยู่แล้วเฮา อ่ะ พอละ ยะถาวาริวหาปูราปาริปูเรนติสาคารัง เอวัมเม